สวัสดีครับ ผมวัยรุ่นครับ อีสานบ้านทุ่งน้อยครับพี่น้อง เช้านี้มื้อนี้ก็พาอัปเดตของกาแฟครับ อยู่กาแฟอีกหน่อย กาแฟมา มา มา นี่ละ มาขึ้นรถเร็ว มา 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 มาขึ้นรถ มา มา มาเร็ว กาแฟขึ้นรถ เอาหวัดดีจ้าก่อน หวัดดีจ้า เบิ่ง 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 บาดแผลนี่ เห็นบ่ มีหน่อยเจาะ ดีขึ้นหลายเติบบ่ครับ น้ำเย็น น้ำเย็นครับ โคนขึ้นรถเร็ว รายงานตัวก่อน มาขึ้นรถ โคนขึ้นรถ ขึ้นรถ โคนขึ้นรถ เอา หวัดดีครับก่อน หวัดดีครับก่อน สวัสดีครับก่อน ขนาดพ่อบ่เห็นได้กินให้กินเด้อมื้อนี้ น้ำเย็นครับ นี่บักโคน ปอกคอแดงๆ นี่ สัญลักษณ์บักน้ำเย็นนี่มันสิหน้าออกสีขาวๆ นี่แหละครับ ขาว ขาวหลายนี่ บักโคนนี่ ขาวหน่อยครับ สุดสวยนี่บ่ต้องห่วงครับ ฮู้จักกันไปเบิด นั่งลง นั่งลง นั่งดีๆ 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 ก่อน นั่งดีๆ หวัดดีครับก่อน หวัดดีครับ พร้อมๆ กันเร็ว หวัดดีก่อน กาแฟ กาแฟ เบิ่งบาดแผล เบิ่งภาพพี่น้อง เบิ่งบาดแผลกาแฟครับ นี่ครับ ก็ดีขึ้นหลายเติบแล้วครับ ยุ่มเข้าหากันหลายเติบแล้วล่ะ บาดนี้พ่อใหญ่รุ่นสิเว้าให้ฟัง มื้อวานนี่ก็ได้หนูอยู่ตัวหนึ่งอยู่ครับ ที่หาอยู่ข้างกองเฟียงอะเนาะ สิพอจื่อได้อยู่เนาะ ต่อไปก็สิอาจสิเห็น บาดนี้พอดีตอนค่ำๆ เนี่ย ยายรุ่นก็เลยเข้าเมือบ้าน เข้าเมือบ้าน ไปตัดหญ้าอยู่สวนอินทผลัมพู้นล่ะครับ ไปกาแฟ สามทหารเสือ สี่ทหารเสือพร้อมหมาโบ้พร้อมพู้นล่ะครับ ไป บาดนี้ตัดหญ้าแล้วๆ กาแฟก็บ่เห็น บักโคนก็บ่เห็น อ้าว ไปไสวะ เอิ้นขึ้นรถก็มิดซีรี ยายรุ่นเอาเลย เอารถเข้าเมือในบ้านครับ กลับนำมาหากาแฟกับบักโคน ไปไสวะ ออกมาพากันนั่น ได้หนูมาตัวหนึ่งครับ จักมันไปลักอันนั่น หนูติดบ่วงผู้ใดมาบุ พ่อใหญ่รุ่นก็ยังงงอยู่ เอ้า มันคือบ่เข้าเมือ สุเทียมก็แล่นนำก้น ก็ขี่รถเข้าเมือนำพ่อนะวะ นี่เอิ้นจั่งใดก็บ่เห็นวะ เอารถเข้าเมือก่อนหนึ่ง จั่งสิอัน ออกมาหาเขาอีกทีหนึ่งซั่นดอก นี่แหละครับผลงานเขา เบิ่งเด้อ ตัวใดเนาะ ตัวนี้คือสิแม่นตัวกาแฟกัดตอนข้างกองเฟียงตอนนั้นแหละครับ นี่ครับผลงานตัวที่เขาอัน ไปลักบ่วงหนูเขามานี่ครับ พากันนอนเฝ้า มีฮอดลวดนี่ครับ นี่บ่ เบิ่งกาแฟ เบิ่ง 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 ถอยก่อน มันตายแล้ว เบิ่งนี่ นี่ ครับ มานอนเฝ้าอยู่เถียงนา เนี่ยครับ ลักบ่วง พ่อใหญ่รุ่นก็เลยตัดอันลวดออกจากหนูครับ นี่ ไส้แตก บักโคนก็เฝ้า กาแฟก็เฝ้า หนูไว้เคิ่ง ผู้ใดยึกเข้าก็ฮือ ฮือแบบตั้งโตตั้งบ่ให้เข้าใกล้อีกแหม แต่ว่าเจ้าเป็นผู้ใดสิเป็นผู้เอามา กาแฟหรือว่าบักโคนก็บอกบ่ถืก แต่เอามาวางไว้สิจั่งใดบุ เอาหนูวางไว้กลางๆ ห่างข้างละศอกครับพี่น้อง พ่อใหญ่รุ่นกลับมา เอ้า เป็นหยังสุกนอนปิดหน้าใส่กันจั่งซี้วะ นอนคุบใส่กันจั่งซี้วะ บัดนั้นแม่นเหลียวเบิ่งแม่นหนู มดแดงเจาะ พ่อใหญ่รุ่นเลยว่าสิมาปิ้งให้เขากินครับ นี่สามทหารเสือ สี่ทหารเสือ ตัวที่สี่ พุ้น อยู่ใต้ล่างเถียงนาพุ้นครับ ไป พ่อใหญ่รุ่นสิพาไปเบิ่งตัวที่สี่ครับ นี่นะครับ เบอร์โทรของอีสานบ้านหนองน้อยครับ พี่น้อง แฟนคลับซุหม่องซุบ่อน ท่านเจคือฮอดคือถึง 0817695593 ครับ อาเทียเบิ่งบ่ชัด เบิ่งบ่ทันครับ ผูกไว้ครับนี่ มาโบ มาโบ สวัสดีครับก่อน มาโบ ไป หัวกาแฟครับ ลิ้นกัน อ้าปากขึ้นอีกนี่เว้ยโบ อ้าปากขึ้น มึงอีพ่อมึง เอ้ย หมาโบไม่สู สวัสดีครับก่อน สวัสดีแฟนคลับก่อน บัดกาแฟบ่ลิ้นกันเด้ กาแฟลิ้นกันบ่ อ้าปากมึง ครับ ลิ้นกัน ตัวพ่อ สุดสวยนี่ลิ้นบ่กัน แต่อาศัยเป็นลูกพ่อเลยพานเนาะ ได้เลือดพ่อหลายนะ อ้าปากมึงนะ อ้าปากมึง อ้าปากมึง เอาลิ้นออกมึงนะ อ้าปากขึ้นก่อน กาแฟอ้าปากก่อน อ้าปากก่อน อยากอายกล้องนี่เพิ่นนี่ ไปพี่น้องเอ้ย น้ำเดือดไปไหมตัว อ่ะ เดือดแล้วครับ เดี๋ยวไปลกหนูปิ้งไปถ่าเด็กน้อยหมู่นี่เขากินก่อนครับ ไปกาแฟไปลกหนูซอยพ่อ ข้าไปเอามา นี่แหละครับพี่น้อง มันนอนเฝ้าอยู่นี่แหละมื้อคืนนี่ อยู่เดิ่นนี่เลยนี่ แถวหน้าตู้กับข้าวนี่แหละครับ ข้ามามานอนเฝ้าอยู่นี่แล้วนี่ นี่ นอนอยู่นี่ โอ้ สนุก หันหน้าใส่กัน นี่ตู้ดีเฮ็ดให้กินแล้วมันง่ายมื้อนี้ มื้อนี้แม่งตู้สิแจ้งหัวพี่น้อง หวัดดีพี่น้อง ข้าหมอ ข้าหมอ ยก เอาจะได้เบิ่งกันอีกทีนึงครับ เอา มีตู้เทน้ำฮ้อนใส่ไว้ เทเบิดบ่ เบิดแล้ว มีตู้เดียวกินบ่ โอ้ย แกงฮวกใส่บักแตง เสียเปียกได้เห็ดละโงกกะตาหนึ่งมานะ โอ้ คักยังวะ ไปจังไดจังไปหมานคักแท้ จังวะ เดี๋ยวไปหากินเก่งว่าไปไต่ได้กะตาบักใหญ่ๆ ว่าซั่น โอ้ สนุก แกงหวานๆ มึงเด้อว่าติ เว้าไปแล้ว พอรุ่นบ่ไปหาเก็บเห็ดบ่ได้ก็บ่หมานจักเทื่อ อ่ะ นี่แหละครับพี่น้อง สิทาลกให้ปิ้งเขากาแฟกับบักโคนกินครับ เอาละครับพี่น้อง พอรุ่นก็คั่วหนูเรียบร้อยแล้ว เอามาใส่หีบ มาเบิ่งกันว่ามันสิเป็นตากินบ่ว่าติ นี่นะครับ บ่ทันเป็นตากินได้ช่วงนี้ ทันสุก เพราะว่ามันก็อยู่ใส่ แดงแก้วไว้เต็มเตาเลยนี่ สองตัวบักใหญ่ๆ นี่ครับ อันนี้ก็ไฟสำรองครับ อันนี้พังห่างๆ ก่อน เพื่อว่าสิ กับว่าไฟตัวนี้อ่อนก็สิ จั่งสิเอาไปใส่เตาพุ่นครับ ปิ้งไปถ่าเขา แต่ว่าช่วงนี้ตอน 2-3 โมงเขาบ่กินดอกครับ พวกกาแฟ พวกนมเย็นสามทหารเสือบ่ใครกิน แต่ว่าทหารเสือใหญ่นี่บ่เหลือ ยามใดยามนั้น จัมโบ้ จัดหนักจัดเต็มเพิ่นนั่น เอาละครับพี่น้อง วัยรุ่นใส่ไฟไว้ ย่างหนูใส่เตาไว้แล้ว หอมห่วยๆ เอาเด้บาดนี้ บาดนี้ครับ จั่งสิมาเป็นตากินบาดนี้ นี่ครับ เดี๋ยวหุยอยู่นี่แหละครับ บาดนี้ มันจวดๆ อยู่นี่ นี่ครับ โอ้ พี่น้องเอ้ย มึงดู เดี๋ยวหุยๆ เลยนี่ ทางหัวครับ โอ้ เป็นไงเนาะ สิกินหอมบ่เนาะ โอ้ บีมึงเด้เนาะ ไป เอาใส่ทางก้นใส่อีกหน่อยๆ นี่ เอ๊ะ โอ้ หอมบ่เนาะพี่น้องเอ้ย เบิ่งนี่ พ่นลวงๆ อยู่ มันคักว่าหนูแม่ สองตัวนี่แม่ มันสิกลับใจซะติว่าสิเอาให้กาแฟกับพวกอันสามทหารเสือ เว้าแล้วต้องมีสัจจะครับ ให้เขาคือเอาไว้ถ่าให้เขาล่ะครับ เพราะว่ามื้อนี้โครงไก่เบิด บ่ได้เอามาต้มให้เขา ก็เลยว่าตอนสวยก็ต้องย่างหนูให้เขากินนี่นะครับ เพื่อว่ามันสิได้ถืกกลิ่นหนู สัมผัสหนูขึ้นอีก มันได้ชินดังมันเนาะ นี่พี่น้อง หอมห่วยๆ อยู่นี่ เบ้ย พี่น้องเอ้ย เอาละครับ ฝนตกรอบบ่ายแล้วครับพี่น้อง สิได้เอาเขาให้สี่ทหารเสือแล้วบัดนี้ จัมโบ้ กาแฟ น้ำเย็น มีทอดไข่อยู่นะครับ ไข่กินน้ำ นี่ครับ หนูสองตัว เดี๋ยวไปฟักหนูให้เขากาแฟกันครับ แต่งให้จัมโบ้กัน จัมโบ้บ่ใครกินหนูดอก ลองซิมมึงนะ มันสิซิมมึงเนาะ โอ้ เสียงวงดนตรีบัดนี้เนาะ ตึมๆ เด้เนาะ ซิมบ่โบ้ บ่กินเด้อ จัมโบ้กับกาแฟนี่บ่สิบ่ใครมักหนูเด้ บ่คือของนมเย็น ของนมเย็นนี่บ่เหลือ โอ้ แซ่บบ่ ขอบกันยัง เดี๋ยวไปกินหมดละ ไปฟักข้าวเดียว เอาละครับพี่น้อง นี่ก็เฮ็ดอีกาแฟครับจัมโบ้ เพราะว่ากาแฟครับจัมโบ้สิบ่ใครกินหนู อันนี้ของบักนมเย็นกับของบักโคน เดี๋ยวแต่งให้ แฟก่อน กาแฟต้องใส่ไข่หลายๆ ให้แผลมันสิได้หายเร็ว คนก็มาเฝ้าแล้วครับนี่ โอ้ ขาเหี่ยวเหยียบมันกะมัง บักโคน หมุนออกยอก เอา ใส่จั่งใดก็กินได้คือเก่าละ สายนี้เป็นสายหนู นี่ เอาโคน นี่เต็มถาดหมกพอก ฮะ นมเย็นมาเร็วมา นมเย็นมา นมเย็นมาเร็ว กาแฟเอาพี่มา เอา กาแฟ เอ้ย มานั่งเพียบเรียบร้อยงามคักเถอะเนาะ พุ้น เอาไว้ไว้พุ้นเนาะ นี่ล่ะ กินข้าว นมเย็นมา มา มา นมเย็นมากินข้าว พี่ของนมเย็นด้วยพี่ พี่ของนมเย็นมีหนูเหนียว เอาเหนียว นี่ของนมเย็นเด้อ นี่เด้อ มีหนูนี่เด้อ แตกเบิดแล้วกะมังมึง จัมโบ้พี่ โบ้มา พี่ของจัมโบ้พี่ จัมโบ้พี่แม่ โบ้ โบ้ โอ้ย กินของกาแฟเอ้ย ของไผของมันเนี่ยบักหล่า เอาเหนียว นี่ของบักหล่าเด้อ นี่แม่นถือกินหนูโบ้ เห็นตอนหนูสองสามตอนอยู่นั่น กาแฟพุ้น หักลำงอมเข้าไปใต้ล่างแล้ว กาแฟมา มา สิบ่อยากกินบ่ หมาบวกกับกาแฟบ่ใครกินหนูดิ ถือว่าเติมนึงแล้วไป นี่บักหมูอ้วนเนี่ย บักนี่หากินแต่ซอก กินแต่ตอนหนูอย่างเดียว ไปซ่อมของหมู่โคนก่อน แม่ง ถามว่าไงๆ กินแล้วมันสิไล่หนูทันบ่ล่ะโคน กินเบิดหลายบักหลายหนึ่ง เอากินให้มันอิ่มบักละ กินอิ่ม กาแฟเฮาบ่กินข้าวเลยมื้อนี้ เครียดว่าพอเอาหนูสมหรือถือหรือบ่ ขึ้นมานี่ ขึ้น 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 ปึ๊บ นั่น เพิ่นมักให้ เพิ่นเที่ยมักให้คนป้อนเด้เพิ่นนี่ คือเด็กน้อยนี่ ให้กินซะ กินได้ล่ะ กิน กิน เอ้ย เล่นได้กาแฟมันนี่ เบิ่งดู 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 เฮ้ย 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 คุณกับกาแฟขอบคุณเพิ่นแน่นี่ล่ะ เพิ่นเบิ่งนี่ล่ะเห็น หวัดดีจ้า หวัดดีจ้าก่อน หวัดดีจ้า นี่ เห็นบ่นั่น เห็นเพิ่นบ่นั่น เพิ่นเลี้ยวเบิ่งอีหล่าอยู่นั่น สิหายแล้วเลยครับ สิหายแล้วเลยจ้า แม่ แน่ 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 ใกล้หน้าคนละเลียปากแลบเลยดิ คือตำราเพิ่นว่าเด้ บอกก็หมา หมาเลียปากว่านั่น ปั๊บเลยเด้เพิ่นนี่ เผลอบ่ได้ครับ มับเมียบเนี่ย ปั๊บเลยเด้ เอ้ย ท้องไข่เองเลง หมูมาใส่หมู ก็บ่ไปอาบน้ำนำเขา ไป หมาโบไปอาบน้ำติ หึ หมาโบไปอาบน้ำติ นั่งลง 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 เนี่ย เนี่ย บอกก็มา มาลิปาก บอกก็มา มาลิปาก ให้ดีๆ ก็ขอกล่าวคำว่าสวัสดีครับ สวัสดีครับ เอา หวัดดีก่อน นี่ หวัดดีก่อนเนี่ยนี่ โอ้ย บักลิง